ఏం పేరు? నా పేరు మహమూద్ సార్. మహమూద్, ఎక్కడి నుంచి వచ్చినావు? ఈశ్వరప్ప కల్వకుర్తి సార్. కల్వకుర్తి, మహబూబ్నగర్ జిల్లా. ఏం బాధతో? నాగర్ కర్నూలు. ఓకే, ఏం బాధ సార్? నాకు కొద్దిగా ఈ మధ్యనే ఆయాసం అవుతుంది, శ్వాస ఆడడం లేదు సరిగ్గా, కాళ్ళు వాపు వస్తున్నాయి. దాని గురించి హాస్పిటల్ పోతే 5-6 రోజులు ఉంచుకున్నారు. చూసి కాళ్ళ వాపు తగ్గింది. తర్వాత టెస్టులు చేసి మన అంజియోగ్రామ్ చేసిండ్రు. చేస్తే బ్లాకేజ్ ఉన్నాయి, బైపాస్ చేయాలి. అది గుండె బ్లాక్ ఉంది, గుండె వాల్స్ బ్లాక్ ఉన్నాయి. దాని గురించి ఇంకా దానివల్ల నీకు ఏమవుతుంది? ఆయాసం కొద్దిగా నడవడానికి ఇబ్బంది. నడుస్తే ఆయాసం కదలలేకపోతున్నావు. ఎంత దూరం నడుస్తావు? కొద్ది దూరం పోయేటప్పుడే కొద్దిగా శ్వాస వచ్చినట్టు ఆగిపోయినట్టు అనిపిస్తుంది. నీకు రన్నింగ్ చేపిస్తా, ఆకలి బైపాస్ చేయకుండా రన్నింగ్ చేస్తున్నా సార్ అన్నప్పుడు ఇడిచిపెడతా.